สวัสดีค่ะพี่น้อง สวัสดีเอฟซีของเจนนี่ทุกคนนะคะ ทั้งเก่าทั้งใหม่ มาพ้อกันอีกแล้วค่ะ กับเจนนี่โจยโชว์แซ่บ ดึกๆ ดื่นๆ ก็ลุกขึ้นมาโซ่แซ่บค่ะพี่น้องค่ะ ตอนนี้เที่ยงคืนครึ่งนะคะ เจนนี่ลุกมาโซ่ ไก่ไต่น้ำพี่น้อง ไก่มุดน้ำนั่นแหละ หรือว่าอึบไก่นั่นแหละค่ะ เสร็จแล้วค่ะ มื้อนี้กินกับข้าวสวย วันนี้ขออนุญาตกินข้าวเจ้านะคะ เพราะว่าไม่ได้แช่ข้าวเหนียว เสียง ขอโทษนะพี่น้องเอ้ย ผู้ใดใส่หูฟังซาเบานี่ มันจะเจ็บหูดิเฮ้ย เวลาเจนนี่ตูดอันนี้ แล้วก็แจ่ว แจ่วนะคะ วันนี้จะกินแจ่ว เอาละค่ะพี่น้อง ลุยละ มาได้จ้า เจนนี่เอิ้นทุกคน บ่นี่ อู้ แซ่บ แซ่บมาก เสื้อเจนนี่เนี่ยแซ่บอีหลีนี่ เจนนี่ซิมแล้วเรียบร้อย ฝีมือเจ้าของ อุ้ย ลืมเอาน้ำปลา ลืมเลยพี่น้อง ถ้าเจนนี่กินอันเนี้ย เจนนี่จะใส่น้ำปลา โอ้ นี่เด้ นี่ ลืมไป ว่ามีพริก น้ำพริกน้ำปลาอยู่ โอ้ ขี้ลืมคักเนาะ คนเฮาเนาะ คือว่าล่ะ เฒ่าแล้ว ไก่ใต้น้ำค่ะ พี่น้องค่ะ เห็นบ่นี่ อันนี้ตับ อิหยังก็เขา Chicken liver ตับไก่นั่นเอง Chicken liver นั่นล่ะ liver ล่ะพี่น้องค่ะ liver ลิเวอร์พูลนั่นล่ะ liver แปลว่าตับนะคะ chicken แปลว่าไก่ ผู้ลางคนหาว่า ผู้ลางคนบ่ทันได้ฮู้นะ ก็เว้าไปซื่อแหละพี่น้อง ก็กวนตีนเอฟซีไปนิดนึง ก็ธรรมดา เป็นเรื่องปกติของเจนนี่นะคะ อ้าว อ้ำค่ะ หม่มครับ ไอโฟนก็หน่อยลง หน่อยลงพี่น้องค่ะ อันนี้ไอโฟนพิเศษติ เผ็ด สำหรับคนบ่กินเผ็ดจะเผ็ดนะคะ พริกอันนี้ บังเอิญเจนนี่โชคดี เจนนี่กินเผ็ด เจนนี่มากินเครื่องในอะพี่น้อง กินตับ กินกึ๋นอยู่ คลิปนี้อัดตอนเที่ยงคืนครึ่งนะคะ แต่จิโหลดมื้อใดบ่ฮู้ แล้วแต่อารมณ์นางค่ะ อาจจะเป็นปีหน้าหรือว่าชาติหน้า ก็แล้วแต่จ้ะ นางอารมณ์ดีนางก็โหลด นางอารมณ์ดีไม่ดีนางก็ไม่โหลดนะจ๊ะ ดูด้วยนะจ๊ะ มาพี่น้องจ๋า กินนำเจนนี่แซ่บแซ่บ แซ่บอีหลี บ่ได้ว่าเล่น ไก่เป็นโต เจนนี่กินบ่หมดพี่น้อง เพราะเจนนี่เป็นคนกินน้อย เจนนี่เลยต้องเอาเป็นน่องแบบนี้ แล้วก็บ่สับพร้อมนะจ๊ะ เพราะกินผู้เดียว บ่จำเป็นต้องแบ่งให้กินไงค่ะ จะเอาตอนใหญ่ตอนย่อยนี่ก็แล้วแต่ความพอใจของเจนนี่นะจ๊ะ จะเอาหน่อยนะ แซ่บอีหลีพี่น้อง โอ้ย หนังไก่ เจนนี่มักหนังไก่ กินไก่เนี่ย หนังนี่แหละอร่อยที่สุดในโลกกับก้นมันพี่น้องค่ะ เจนนี่เป็นคนมักหนัง กินหนังกับก้น แซ่บเด้ ออกเข้มหน่อยนึง แต่ว่าบ่เข้มกินบ่ได้ เข้มแซ่บ แต่ก็ออกหวานหน่อยนึง เลิศพี่น้อง นัว มันว่างเลยเนาะ ทั้งน้ำมันหอย ทั้งรสดี ทั้งชูรส ก็แล้วแต่ up to me หนังไก่ หนังนี่แซ่บ อีพ่ออีแม่เอ้ย จะอิ่มบ่พี่น้องว่า จักนาทีแล้ว 8 นาที สิเมือเปิดร้านอาหารอยู่เมืองไทยดอกพี่น้อง ร้านน้อยๆ รถเข็นนำทางไง ตำบักหุ่ง ไก่ย่าง อิหยังพวกนี้ ห้ามเซ็นนะจ๊ะ อุดหนุนแหน่เด้อจ้า ห้ามเซ็นเด้อ คันไปเฮ็ด แซ่บ แซ่บ ตะบะแตกนี่ มื้อนี้มันพี่น้องหากินข้าวกลางคืน าเป็นไก่เหนียวแฮงแซ่บกว่านี้พี่น้อง ไก่เหนียวมันจะเป็นคือไก่บ้านเฮาน่ะ แต่ว่าเจนนี่แข้วบ่ดี เจนนี่กินบ่ได้เพราะแข้วบ่ดี เฒ่าแล้ว ยำบ่แหลก ว่าง่าย มักกินกระดูกอ่อนมันพร้อม แล้วก็มักกินเลือดอยู่ในนี่ ในกระดูก เดี๋ยวเอาไว้เล็มทีหลัง ฝากไว้ก่อน เอาไว้เล็มตอนปิดกล้องจ้ะ เปื่อยหลายพี่น้อง เครื่องเทศกะถึง หอม บ่มีหาจบซ้ำ ขอโทษนะจ๊ะ จบอยู่ในจานนี่แหละ เยิ้มๆ ค่ะพี่น้อง ราดน้ำเยิ้มๆ เป็นตาใหญ่เป็นหนาอยู่พี่น้องคะ กินข้าวเก่งปานนี้ คักพี่น้อง แซ่บ เจนนี่เป็นคนเซนซิทีฟนะพี่น้องคะ มีหยังที่แบบว่า สะกิดใจแน่บ่ได้น้ำตาสิไหลนะ บ่ว่าจะเป็นการปลื้มหรือว่าเสียใจ หรือว่าหยังต่าง บ้านเฮาเอิ้นขี้โงย โอ้ย บ่อยากอิ่มเด้พี่น้องเอ๋ย มันหมดแล้ว โดนปาก กินโชว์คือคนเกาหลีเขากินนะ เป็นตาแซ่บเนาะ ข่อยแซ่บอึบไก่ มาแล้วพี่น้องคะ จะไปขาไก่อีกสิบ่เนาะ ก็ไปอิ่มเหรอ อดไปจะกินมื้ออื่นพี่น้องค่ะ บ่อิ่มซ่างมัน เฮ็ดใหม่ เอาล่ะค่ะพี่น้องค่ะ มื้อนี้เวลาตอแหลของเจนนี่แล้วค่ะ เจนนี่สิไปนอนแล้ว เดิกแล้วนะคะ เบื่อบ่เบื่อก็ทนเบิ่งเอาเด้อค่ะพี่น้องค่ะ ได้เข้ามาเบิ่งแล้ว เข้ามาแล้วห้ามออกนะจ๊ะ ขอบคุณทุกเมนต์ ทุกไลค์ ทุกซับสไครบ์ แล้วก็ทุกกำลังใจนะคะพี่น้องค่ะ คำใดว่าจาใดเจนนี่ว่าบ่สุภาพหรือว่าบ่สมควร เจนนี่ขอโทษไว้ตรงนี้นะพี่น้องค่ะ คอมเมนต์ใดเจนนี่บ่ได้ตอบก็อย่าว่ากันเด้อพี่น้อง คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีค่ะ Love you all.